హాయ్ ఫ్రెండ్స్, ఇక్కడ 1000 స్తంభాలేశ్వర కోన డక్కిల్ మండలం కొండ ప్రాంతంలో అద్భుతంగా మహానుభావులు ఆ కొండల్లో వచ్చే ఆ వాటర్ని ఒడిసిపట్టి అద్భుతంగా పైప్ లైన్ ఏర్పాటు చేసి ఆ వాటర్ని భక్తులకు అందుబాటులో ఉంచిన ఆ మహానుభావులందరికీ కూడా కృతజ్ఞతలు తెలుపుకుంటున్నాం. ఎంత ఆహ్లాదకరమైన వాతావరణంలో అద్భుతంగా ఏర్పాటు చేశారు. హాయ్ ఫ్రెండ్స్, ఇక్కడ దేవుడు వెల్లంపల్లి డక్కిల్ మండలం దేవుడు వెల్లంపల్లి 1000 స్తంభాలేశ్వర కోన మొదటి మెట్టు పాపయ్య గుట్టలు అనేది నామకరణం. ఇక్కడ ఆ స్వామి ఆ కొండల మీద నుంచి వచ్చి ఇక్కడ ఫస్ట్ ఇక్కడ మొదటి అడుగు ఇక్కడ నుంచి స్టార్ట్ చేశారు. మనకు దేవుడు వెల్లంపల్లి వేములూరి వెల్లంపల్లి దేవుని వెల్లంపల్లి ఏర్పాటు కావడానికి కారణం ఈ పాపయ్య స్వామిను. దీన్ని పాపయ్య గుట్టలు అని అంటారు. అందరూ భక్తులందరూ కూడా ఇక్కడికి వచ్చి ఫస్ట్ సేద తీరి ఇక్కడ నుంచి కొండ ప్రాంతానికి 1000 స్తంభాలేశ్వర కోనకి అందరూ కూడా ఇక్కడి నుంచి ప్రయాణం సాగిస్తారు. వీడియో వీడియో हाय फ्रेंड्स ఇక్కడ భక్తులందరూ కూడా ఇక్కడ అద్భుతంగా సేద తీరి ఈ స్తంభాలేశ్వర కోనకి ఇక్కడి నుంచే ప్రయాణం చెందుతారు. ఇక్కడి నుంచి దాదాపు ఇక్కడ నుంచి ఒక 7 కిలోమీటర్లు ఉంటాయండి కొండలు. 7 కిలోమీటర్లు కొండ ప్రాంతమేను. 7 కొండలు ఎక్కాల్సి వస్తుంది. ఇక్కడ సేద తీరి పాపయ్య గుట్టల దగ్గర సేద తీరి ఆ నుంచి ప్రయాణం మొదలు పెడతారు. అద్భుతంగా ఆ యొక్క మహాశివుని ఆశీర్వాదంతో థ్యాంక్ యూ ప్రకృతి మాతకు ధన్యవాదాలు. హర హర మహాదేవ శంభో శంకర, హర హర మహాదేవ శంభో శంకర, హర హర మహాదేవ శంభో శంకర.